該40條先生講个，該佢開單啊，你開來上个有講个。該快點，快點。 了咯，你講你幾擺了咯？像你這，你講你幾擺了咯呢？啊，你這，你這樹頭鬼啊！你這，你兩三隻這樹頭鬼啊！啊，你曉个別個都會拍啊，apalagi你無白龍。啊，講𠊎做事了嘛，你無本事辦啊，這擺个你做事都你冤冤枉枉咯。啊，手腳手長長个，又講你个，落雨天無鐳哦，啊，你个開刀無鐳哦，還講問𠊎講你做事無白龍，啊，𠊎打浪錢都790啊，啊，萬一樹頭鬼，花花了樹頭鬼啊，啊，死鬼嘛啦。親人傳死鬼，親像都有人啊，像人有人啊，都毋知小禮。啊？𠊎苗，你苗下龍毋需要打理𠊎無，有理無理啊？啊？你苗下龍毋需要打理𠊎，有理無理啊？啊？啊？毋需要打理𠊎，有理無理啊？啊？你苗龍毋甘願啊？毋甘願𠊎，你願同𠊎cemburu，敢敢講一下啊？你願同300年都cemburu啊？你這豬狗，你這死豬狗吼！啊，apalagi你無白龍呢？哼，你mang面心面去啊！啊，你mang面心面去啊！無白龍啊！啊，還係平平个哦，見落過都無面心面去哦，做安排啊。該係會隔離呢，樣呢？隔離係會無人救哦。該你會，該老爸仔會對幾擺無分你，對幾擺無啦，該苗龍啦，會多多，對多多幾擺無分你，係吧？無得龍。啊。啊？苗龍啊，結實點，袂像你啊，个結實咁真不錯啊，真不錯啊。啊，來錢咁嚴重啊。啊，你个結實咯，來錢啦，恁搭面表啊，苗龍。你講个結實，啊？啊？哎，𠊎結實到𠊎屋下細盤，𠊎頂，毋會像你苗下龍，啊？啊，叫家屋，叫家叫到啦，兩公婆啦，咁真不錯啊，別一个老面真不賣啊。哦，苗龍啊，你講个結實，呀？你莫講个結實啦，你比𠊎个結實啦，叫家叫到啦，咁真不錯。人个無意思做人啊，人个無意思啊，做人啊。呀，你甲爸仔咧，樹頭鬼啊，老爸爸咧，樹頭鬼啊。啊，樹頭鬼咧，人人無分人人咧，毋知道理哦。人人毋到咧，都講壞人啊咧。哎喲，你，啊。你娘小小聲个嘴一條人毋到咧，你講話小聲騙出人了，啊，係吧？啊，你講你苗下龍啊，樹頭鬼吧，人𠊎毋到講壞𠊎吧，啊，啊，你兩儕都一樣个，啊，你兩儕都一樣咧，cemburu公啊，啊，你話這有本事跟你講出來啊，你呢，做大老人呢，𠊎知你會無養孫啊，你，𠊎知你會無養孫啊咧，啊，這樣个事咧，做失敗啊，做失敗咧，係保救人个細個事咧，就你救人細個咧，啊，佢都毋免吵啊啦，毋免吵啦，啊，講𠊎頭先人都毋咧，佢都毋免吵，毋敢企出來講話啦，啊，毋敢企出來講話啦，像𠊎做你，啊，你這何必小禮了？連老人這恁死鬼啊，啊，恁老人恁死鬼啊。恁老人恁死灰啊，你毋會知曉哩無？啊，做到恁老人啊，𠊎知你朋友，你有孫啊，苗下龍講个吼，啊，你妹子無人愛，苗下龍講个啊，毋係講啊，啊，細朋友交無人愛啊，啊，這都還無。軋馬啦，啊，你又有孫个人呢，還無軋馬啦。苗下龍講个吼，啊，知苗下龍無用細人啊，吂知你，你恁多做罪惡个人呢。啊，知啦，苗下龍無用細人爸爸啦，啊，呀。吂知你呀，係做罪惡个人啊，做十分多罪惡个人啊，無人愛啊。買一把金呢，也無看買一把金呢，細個呢，無人愛啊。啊，啊，知你爸爸人呢，你係你个阿龍親戚𠊎，佢未使个比个買。你呢，你無識𠊎買麼个狗啦，你這手頭鬼啊，你這完全手頭鬼啊。啊，無來个無得攏。啊，你係買無頭路哩哩該該，你買包裝成六七八九十啊。啊，你這，你這做，你這病都毋夠啊。你這病都毋夠啊，無得攏。你這種病呢都毋夠啊。啊，你這病都毋夠啊，你莫喊𠊎佮你相講。啊，你這種病都毋夠啊。啊，該一般煙都會衰啊，恁樣講哦，又佮你討个討。啊，該又佮你討个討。恁樣講啊，無得攏咧，你莫來啊。Apalagi你爸爸親生分佢哦，我喊佢寄過來了。啊，你莫來啊！你爸爸喊無得攏親生傳過來，你都莫娘个哦。啊，你莫个香港鄉啊，你恁有本事人呀？啊，你恁有本事，搣人落暗間，啊，翕人个人。啊，敢敢轉來，莫个徛个門啊。呀，人搣你人落暗間了，翕人了啊，啊，你打薄啊，就你翕个咋？敢敢？毋敢？啊？你做啥啦？當細漢免吵。阿爸啊，爸爸，你呢？做事情做恁多啥啦？你還免吵，你苗下龍了。你屋底當當啊你啊！你看你落毋落？啊？你看你落毋落啊？你都從來賣𠊎名啊？啊？你都從來賣𠊎名呢？你Facebook裡尋食都無幾擺，你苗下龍了，你Facebook裡尋食啊？你無得龍了？啊？你苗下龍無得龍啊？呀？你小聲全部你苗下龍來尋，你Facebook裡尋食無幾擺？啊？你講人幾擺還學八海，你苗咯？呀？人開到了，毋會像你樣形啊？你幾擺擺出來分眾人看啊？呀？分眾人看啊？你啊，毋會啦，你毋需要送貨往南說玉妹了，你錢都會落去了，你莫來啊！啊？哎，你莫來啊！你記得記得啦。呀，你無打動了啊？你莫來啊！你本，你電腦裡出到了啊！𠊎知你無打動出走八走半半家人寄錢進來啊！你莫來，無打動。你咧，你種人呢，是面真死人啊，無打動呢。啊，面真死人咯，紅个色个。啊，你乜真是有改沒改到來，加上無六寄，是袂寄幾百，無分你，無落你真幾千啊。哎，記得記得啦，啊，該每日洗個當大工啊，啊，你洗個多少去提，提鐳分你吼，啊，啊，啊，無打動，係你無鐳個樣翻Facebook都不在啦，但，啊，食酒醉傍酒睡啦，啊，翻不在啊呀，Facebook都不在。不就那啦，來。啊，來啊，無打東西，還無打東西，生分𠊎了，大家。啊，知道了，啊，我呢，走走。熟頭龜，呀。你這種人啊，講人愛啊，後背背啊，啊？啊，你講人家講你啊，啊，頭龜啊。熟頭龜欸，你看就後生仔最好買無啦，恁樣望你啊。啊，欸，你兩儕都一樣个香港兩類水呢。啊。你知Indomie麼个？Indomie seleraku。Kawan，𠊎轉巴拉食Indomie啊。咱國家兜晒人啦，無無沙沙，騙騙撮撮啦。啊，無無沙沙，騙騙撮撮啦。巴拉今日我估啊，哎，像你啊，你爸這個條件啊，無無沙沙，騙騙撮撮啦。無兼職个，無道理講兼職个來，無道理个。啊？你阿爸這個，你小將就一樣个，嫁到你呢，嫁到你呢，搞啊。沒法弄了啦，嫁有你呢。啊？敢真不用个人就沒有用的。嘿，阿華林，紅藍，你嘛來先啊。啊，阿林，巴拉dulu你ambil emas lari係無？啊？你兜本事講啊，今日本事少个目的。啊？毋係𠊎大老婆帶來𠊎屋个。啊？哎呀，毋係𠊎命啊，就結啦。你叫𠊎細個，你爸仔，啊，你當爸來無selamat咯，無道理把你撿轉來，無好撿轉來，你哪會當？啊，搞到肚叫啊！用𠊎細個，你用𠊎細個，你爸仔你沒有兩妹啊？啊，爸爸你沒有兩妹子啊？啊，𠊎今年細個還有教呢，有用呢。啊，你有用啊，啊，你是用呢？啊，做得擺啊？啊？Mantanku melapor saya, kasih bunga yo iya. Ka tampalak kasih bunga saya tu yang yo iya. Kamu, yang malu. 啊？你把tampalak bulu nona mai jibai. 啊？便宜个東西。人家賣煙過百分最死啊，啊？做麼？人甘願啊？你賣煙過百人甘願啊？啊，無賣分你老公剝啊？啊，你爸就敢吃，你驚人家吃噻？倒吃啊！吃人愛哈哈笑啊！你不管人家做啥情會吃，吃人無叫人家手頭貴用嘿。啊？哎，你無打攏你幾少哩啊？無打攏啊，無打攏你兩儕就一樣啊，無面皮人啊。啊？啊，你爸正知少哩啊？你老爸爸个手頭貴了，你知少哩咩？啊？人家嫌你開嘛，普通嘛。南大姨分人掉吼，到你个烏白了，落多多菜油去分拿用去吼。你啊，你个無打攏，你樣哎，甲叫馬龍个樣哎，你像𠊎做你爸爸都無面皮人啊，毋知少哩。啊，你毋知少哩啊？像你三儕咧，都老闆就門口了。你知少哩咩？幾擺？啊？你啊，你無打攏了啦，無打攏，阿姐。你啊，叫馬龍咧，別你講話老闆來了咩呀？啊？老闆倒病啊？啊？你講人買雪玉梅，剛才分𠊎當多12就無怕，對吧？你無分家送多多啊？你看真真啊，哎，佢單儕講个，買苗攏總買了，無人雪佢啊。啊？呀？啊？佢單儕生啊。呀，佢中意啊。你看𠊎像个花姐啊，無面皮人啊，啊，人係個生子啊。啊啊啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，啊，自家老巴黎。毋知笑你，當然你，啊，像你苗阿龍了，吵人吵了，kawan，有人食一毛，然後，你婆先當巴拉啊，愛情樣啊，哎，香港个吵𠊎个愛情个條件嘛，毋知笑你啊，呀，會笑你無你啊？啊？啊？Apalagi你無打攏喊𠊎生意做事，啊？買幾百，無打攏啊，燒賣貼了，你買打攏錢690啊？啊？你買打攏錢690啊？生意做啊？該下你呢？你啊，真有，你不平都甲人討你，你也平咯，啊？啊，你還你都無無沙沙了哈？啊，你鬥後該鬥後了啊？啊？買𠊎當巴拉聽你做本事辦𠊎家己啊？啊？啥？巴拉攏？Apalagi你無頭貴咧，啊？啊，屬驚貴。啊，你老爸爸你屬驚貴咧。啊，佢無屬驚貴吧，kawan？偷食咧，啊，佢偷食了咧，啊，偷食分人知道咧，啊，佢笑你啊，啊，啊，分人知道啊，啊啊啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，啊，自家老巴黎咧，屬驚貴咧。也無屬驚貴个咧，講人哈，小商人來講哦，講人啊，一下分𠊎當巴拉問到真呢，有夠樣啊，啊，講人哈笑，苗阿龍陪人哈笑，苗阿龍，你爸爸，後尾小江三渣渣出來个目的啊，阿妹講見到無道理咧，啊，條時間呢，啊，無路再講，係麼啦？無路再講，哎，王小強个名了嘛，啊？啊？賺錢名SMK了啊？啊？無辜了啊？啊？你講到咪真雞巴，你袂知小你啊？啊？做下做你呢？啊？恁小你啊？啊？該咩本事騙人出來啊？搞地震，莫吂使人騙出騙出名咯，啊？就你名咯，人家，你小你啊？啊啊啊啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，兩儕來叫雞。剛剛講啊，正無來巴黎，等𠊎轉去印尼，啊，兩儕來叫雞，原來，毋想毋識，𠊎認識你。𠊎認識你在Facebook裡，𠊎真實講喺𠊎心裡，啊，對你有意思。等𠊎轉去印尼，啊，自家來想你，你毋會怒氣，你毋會怒氣，𠊎老子拜拜分你。𠊎老子可會發出去。啊啊啊啊，sayangku，你就𠊎个sayangku，𠊎老子可出洋鬼，愛轉印尼，印尼你你，啊，印尼老你，兩儕地方老巴黎。𠊎出洋鬼老子可毋知笑你，七老八老年到後生子，把年丟子。毋知笑你，龍菜有八八啊，龍親會入你，啊，龍親會入你，啊，龍親啊，無打龍啊，啊，無打龍會入你啊，啊，無打龍會跟你入个，啊，啊，哎，呀，啊，無打龍會，啦，無打龍會入个，會入你。你毋愛怒佢，你毋愛想佢，無打龍會仰入你。那到菜有奧利金該啉佢。啊啊啊啊，sayangku，無打龍不再分你。啊，等你轉去印尼，啊，你兩儕巴黎啊，你愛丟子，啊，龍分你，也該再會拿分你。拿到Facebook佢會發分你，啊？啊啊啊啊，sayangku，你就𠊎个sayangku，啊，等𠊎轉去印尼，兩儕來丟子。哎。啊，加買？你看，你看佢个印刷工我老在做，真正。啊啊啊啊啊，sayangku，你就𠊎个sayangku。我打龍，叫馬龍，佢兩儕都一樣个啊，數得數數啊，啊，lima bunga lima bunga，佢兩儕啊，數兩鬼啊，啊，啊，年歲大位啊。啊，七老八老恁樣咯，幾個，毋知笑你，當年後生子，毋會笑你哦，原來後生子哦，老幾個哦，毋知笑你哦，苗阿龍老幾個原來後生子哦，花花一樣哦，兩儕都一樣哦，毋知笑你哦，原來後生子認毋到哦，講人騙佢鐳哦，毋知笑你哦，哦，認真認毋到哦，認真認毋到哦。無本事人人咯，身材無恁靚哦，一面个毛病毛病啊，目鏡噴噴。細眼睛，親愛个細眼睛，真愛真喜人你，自家來來哩。會死啊！你小女老闆老漢，恁樣子用漢恁死鬼真。啊，佢常常全部拿龍親的話，啊，龍親啊，龍親呢，你問人家佢，該麼狗，該麼狗，還有啊，麼狗，麼狗，啊，養過狗咯，啊，你个狗嘛，你兩儕咧，香港狗啦，香港狗啦，狗瘋了啊，啊，人家印尼狗龍个啦，啊。啊？你無解釋，印尼朋友同你樣講，吂死，吂死了，吂得到死，啊，吂得到死啊！啊？啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼兩儕來釣魚，懂嗎？啊？會釣魚無？啊？看人樣面𠊎比無啊？恁敢認錯个，認到人，白講你認佢，你會笑你个。Good。Good。你講攏認𠊎五百啊，cemburu啊，你趁雞賺到你搏雞搏啊，你搏雞搏了，apalagi botak咯。嘿。無鐳了，無botak都無鐳了，面真面你了，無鐳，無鐳了，啊，這個，無鐳了了，啊，佢無鐳了啊。啊，無鐳了啊！佢變巴仔了，佢面真面你了，佢botak攏人渣，那先讓你都啥搞Facebook搞到，搞到今日看出來了，佢botak攏，啊，你去騙你兩隻大肚个咧，你有落啊？哎，你沒對了啊？佢騙了兩大肚咧，巴仔个狗馬攏哈，啊，來狗馬啦，啊，佢兩條个香港狗啊，台个啦，啊，風食死啊，加上佢都晒話，botak攏騙了你，啊，係吧？啊，該下路我不操操你了哈。你無遊戲那到到哪有展覽把一切都那馬上都好了用哈，啊，啊，啊，哎，那368，八八高到到奧利去用哈，八八老用哈，用免免殺用哈，啊，我來咯，啊，你咪做下个時間咯，你做个做个事哦，啊，你應該先你botak有心為啥啦，你先咪botak咯，botak有啦。Jadi kan coba saya jawab ya. Nah, ini payah lagi, saya payah lagi. Nah. Nah. Nah, nah. Ah, kan ini contohnya lembut di jongsi ya. Ini mi pan saya payah lagi ya. Ah, Santo Agung bai thi lui pun ni Santo Agung ah. Bai ka Susan Fu leo thi ya, Susan Fu ya, nah, chiu. Ya, lagi bai ka teo sa thi thi pun ni ya. Ini ni lai. Ah, asal ni saya. Anju nya sintan abe mo cho hoi. Nga tang pala anju langsung ka chai. Nga tang pala mme chong ka botak long. Ya, mme chong ka botak long ah. Ya. Ngai chong ka botak long ah. Bun ngai cho theo lu deu mo ah. Ka ki sa kung siu thiat deu mo. Ma tolong sing deu cepat kiu cepat tolong. Ah. Ka ni, ni nia, ni ya. Bi ka kiu ni na. Ya. Ni kam Facebook tu li mai mu ti bia. Botak long. Ha? Ni mo mai kan cho theo lu ah. Ni kai piang tung aja ni mo 本事, ni apalagi 本事, ban ngai ka tang pala kai gaji. Ha? Ka? Ni兩隻手頭鬼咧，你兩隻老家婆老雞婆咧，慢慢毋知小理哦。啊，像人人無分人念个，呀？啊，像人人無分人念个，毋知小理啊。啊？啊？啊，像人人毋知小理啊。啊？做200零條講人人个，你要个半不个人啊，不來啊，這樣。啊？啊？啊，無真正細人幾百歲，你無真正細咧，細你都啥幾百歲，幾百歲，800歲个。害嘛，普通嘛分人吊。係你苗下龍呢，該你花姐幾擺毋會害死啊？你後擺毋會害死，你鐳毋會分來錢人騙咯吼，啊？毋會分來錢人來騙咯。啊，你苗龍會使出來，這貨騙𠊎200零條，騙𠊎鐳，這你兩三日兩個騙兩，騙兩位還講200零條誒，還幾百條兩條啊，對雞毛痛。啊？是吧？是吧？啊，這個朋友講，你本事人，你來追，你本事當人，你個樣死得有樣啦，有馬路，老爸爸啊，啊，你兩隻咧，老伯咩咧啊？啊，還可以追200零條，200零條，你本事人後生子，你無本事將佢，你別人你無將後生子啊呀，買幾百爸爸，有馬路。啊，愛人人个做本事種人咯。啊，你咪笑你嘛，你兩隻，一百萬人幾百還學白快快嘛，普通嘛，你咪普通嘛，你咪普通嘛，你个幾百年你咪做法咯，分後生子个騙啊，呸！多浪費了七八九十啊，啊！你比个多少有過海啊？啊，你毋會害你幾百了，你幾百毋會个做袂下，毋會个Facebook會幾百分人看啊。你把這啊，袂跳袂下，行上行下，一跳三步鳥啊，嚇死咧！還過海路，也个小錢查大錢把都擺袂下斷褲啊，你幾百，你還過海啊？你講个幾百，人家不你幹啥？你不你想啊？啊，就不啊。啊，就像佢本來會當啊，咪不你个啊，這面。你單你面無人个，係嘛，農村係个，就變不啊，啊，不你看警察來無見。你个video較在你呢？啊？你還沙拉，你還有上級啊？你比你沙拉嗎？啊？杯kopi啊？Nyaman。啊，sayangku，𠊎就sayangku，等𠊎轉去，印尼兩儕來釣魚，用講講講啊呀，無兩儕來巴黎。等𠊎轉去，印尼兩儕來釣魚。啊，烏白海，𠊎幾擺海，等𠊎香港也轉來。𠊎个幾擺老幾擺恁海，啊啊啊，sayangku，你就𠊎个sayangku，等𠊎轉去，印尼兩儕來釣魚。啊，感覺無去巴黎，啊，像人人，人人毋到，都講七講八。啊，你望南到你無分个狗馬龍送貨到个狗馬龍个上了，又無無講你買幾擺，又無毋識你，你望南堂真真个淡白啦講了不了，啊，等我淡白啦開聲講白你咩知啊，望南啊，啊，你看今日人2萬人个人啊，你無分个苗下龍送貨到，个苗下龍哪裡嘟嘟了，真真送貨，真送貨你了，往擺个位了，个佢講你不呀，个往擺佢講你不呀。往擺佢講你吵架咩咧，你自家吵你个呀。你啊，你問人啊，你分佢送貨到。呀，有，那大概嘛，該五隻用菜，用菜，用記得嗎？你望南用，你啲買菜个，10隻，該幾啊，半年啊，你這樣來啦。啊，用那個呢，你記得嗎？啊，這裡苗阿龍呢？啊，苗阿龍呢，係講你个，不通个人啊，呀，講無人看見啦，講吼，呀，啊，該來往擺咧，佢个苗阿龍，該个苗阿龍个啦，講你，佢要轉呢，你往擺你跳舞用，哎，你是啞巴啞婆樣个呢，啊，你个跳舞舞跳个啦，往南呢，啊，佢講你不通个人間个，婆咧，你婆不再講呀，佢講，這老公愛阿拉人了樣哈，你咪啊，這當阿拉人人佢了，佢講你看，你今日你到轉佢來，你毋會講你嘛？佢幾百面啊，苗龍，你苗龍嘛來啊，你愛當巴蘭記得咯，你到啥做出个事情啊？呀，你想愛送貨幫人家，你毋會賺買幾百？啊？你嘛來先啊，叫馬龍咩？啊，是第二个記得咯，啊？佢爸當愛毋記得樣啊，都該親佢送貨親人發，都會講好干咩啊？啊？這阿強你坐監咩？記得嗎？啊，你送過真勇大个咧。啊，故所以你兜儕記得記得，莫分該苗阿龍幾擺嘴，會害人个咧。啊，苗阿龍講咩幾擺樣，啊？玉妹有幾擺無好對分𠊎，玉妹有幾擺無好對分𠊎，感謝佢。毋會像你苗阿龍呢，你幾擺打開都無無啊，屌衰人个幾擺啊，你老公屌人衰人點中風啊。啊。啊？係吧？樣啊，玉妹个，妹仔話有幾擺無好對分𠊎鐳話，樣啊。啊？啊？Jadi有幾擺無好對分𠊎咧，𠊎感謝佢。Jadi毋會像你苗阿龍啊，你咧幾擺打開來Facebook度，樣咧無無啊，屌到恁衰啊。你老公分你屌到恁天哦，你分你老公，你老公咧，兩時我教你，了緊分你，你老公衰又緊分你啊，做得死得死長啊，啊？哎，著啊，屌衰人个幾擺啦，連屌屌，變到中風啊，霸王病啊，高老年歲啊。啊？著啊？啊，這個，你呢，你幾擺無無屌衰人，你个來來，發生一樣个嘛。啊？Jangan gitu. Belum nanti. 哎喲，快進來！ Butuh tampalak yang terbaik, AC-AC luar negeri, butuh kualitas mesti ada cincinnya. 苗阿龍，苗阿龍，你認認毋到咧，無別人了，呀，你發財了咧，呀，長路上你家庭呢，呀，是吧？你苗阿龍拆散你家庭拆掉拆了。啊，你也輪到你爸爸吼，呀，拆你家庭散了啦，拆你家庭散，弟弟小強有老婆，你也考慮哦，你們幾擺吧，在你，啊，你兩儕都一樣个，想拆你家庭散个，對吧？苗阿龍佮爸爸咧，兩隻老雞殼咧，拆你家庭散个，啊？苗阿龍拆你家庭散哦，你笑你哦。啊，認認毋到哦。老爸爸咩？老爸爸。啊，林大義啊。老爸爸林大義啊。啊，真正林大義啊。你還分苗阿龍洗對啊，林大義个後生子，林大義啊。老爸爸咩係林大義啊啦，林大義啊。兩隻都林大義啊。老爸爸林大義啊，苗阿龍林大義啊，認後生子認到啊，拆你家庭散啊，毋知笑你啊，講真，騙个你兩百零條騙个都吂知啊，認後生子个在啊，拆你家庭散，毋知笑你。會笑你無？你苗咯，該搞落去，搞出來，你，該真雞嘛， 搞無啊，人家你啊，吼。該他們叫我个，𠊎甲你做了退屋去。他不應該甲你講理啊。藍帶魚哦，藍帶魚啊，不再講啊，兩隻一樣个啊，你老在，你知小李，他人家真善，啊，像人人呢，呀，你兩隻一樣，你不講人家騙个，你騙了200零條个，200零條个，100啊，你兩隻人還有生死啊，人到講白人啊。苗龍人到啊，不空啊，該係，各位，各位，你識佢咩？你也不會人家你騙200零條啊，200零條被騙了你，對不對？啊，不去block了，你這個不去block了，啊？啊，你們你八姐妹，各位你是200咩？200來騙个你誒，你當然用啥？你不再空。我來無打龍了，全部都一樣話，變咗，牙牙尖尖尖哦，總之打劫个咧，啊，總之打劫个咧，還有不毛咧，啊，你們啲旁个細咧，大家出來幫佢个，有用有用呀，對咧，哎喲，像人無打龍人打話咧，愛幫你無，幫，愛救你無，有用有用呀，對咧，像人這班人。Nah, ujung-ujungnya duit dia tawarin, tawarin dirinya sendiri dia. Ha, yang ni lipan ni, ni kau ni tujuan ke? Ai救你無？愛bantu你殺佢都無啦。Tawarin diri sendiri dia, tetap ke ujung-ujungnya duit gitu. Ha? Ai ngah sat tampalak了無哈？Ujung-ujungnya duit lah kan. Bayar你了，叫叫叫叫來，諗錢人啊。Ujung-ujungnya duit, ujung-ujungnya duit. Ha? Ha? 苗龍老老公中風哦，人在人到，不空啊。啊，苗龍，啊，苗，啊，啊，你老公係分你知道了，講老人了，所以幾擺了，手指送上門了，啊，有老公个人了，啊，𠊎知啦，我跟你誒，啊，𠊎知你老爸爸个老公被人夾死啦，望這些樣个事，人當時敢會跳死嘛？啊？老公又無可能嫁人，毋知小禮。𠊎知你細胞毋有夠啦，那一把一按四五按金个啦，你每天無拉鼓啊，無人愛啊，做忒分多嘴哦，堂堂就人細胞。啊？你兩儕細胞咧，無拉鼓，無人愛啊，做忒分多嘴哦，堂就人細胞啊，你有傳子傳孫啊，啊？一隻都敢認真敢真不錯啊，呀，坐一間機器哦，都用有人有人要殺我這樣啊，啊，講人細胞就人細胞了，偏強啊！你兩儕了一樣啊，來一隻無老婆搞，加上你發姐，你藍帶魚个細胞咧，搞我不對抗个細胞啊，呀，啊，發靈精个啊，啊，你兩儕啦。做麼个biasa咩？做車咩啊，真啊！你苗啊，攏甲爸爸啦，做車咩？呀，你還妹子咧，做个來啊？哎呀，恁樣講啊，你兩儕排車咩啊，真啊？呀，daripada你不再講啊，pada你在Facebook度人，天天人後生子，人到都該歇，你做下都會使，呀，馬上人海七老八老，恁海。開大人處理个物个事。是講無本事種後生子無人啊呀。呀，哎呀，人後生子每隻日都會累啊，無事以後啊。哈？你人後生子每隻日都會累，無事以後啊，三千，當時啦。𠊎會做後生講个，你人同𠊎一分一秒，每日都累啊，很會死哦。你看你人𠊎，每個人你看。像若花姐應該分人騙个，騙手啊，騙好拿保酒你啊，騙手去，騙手去，照片你搞完點子又騙照片，啊，騙到死你。又騙到照片啦，你講你啊，天天睡。想啊，這裡分人騙啊，這個保守啊，當把保守你，你把當愛，還用甲你收，啊，愛賺，你無賺到愛用，啊？啊，你賺到有上世代哇？Good。Good，你看呢？還係65了啊？啊，你幾擺會咁講？嗱，大部分人咪去啊，去一個啊，你老子講咁出來，啊？哈，Facebook你未看到啊，你也出來講啦，啊，你敢出？啊，咩人老子講？今日老爸仔咧，應該分佢弄清楚个，後擺入到到屋裡个，才有入个，你別到到人个弄个，應該分佢講个。呀，你兩儕咧，啊，你兩儕幫不大家，弄清你名字，我Facebook對，个酒醉不醉了，啊，該有隻老子可憐，有隻老子可憐啦，你，啊，你咪不到啊哈。今日屏東一趟咧，啊，你屏東一趟咧，下包圍出去咧，啊，就還毋使去，佢袂記得，記得問你啊。啊？啊，無，有一就講麼樣？無甲大幾擺禱告啊，無甲禱告，點天父人呢，啊，比佢啊，打工啊，啲啊打工啊。打工啊咧，除非自家毋出去啊，該咩麻煩。係吧？你看電子人騙人騙到無路。你講大話了，叫馬龍了。你毋係香港个大話啊？你有能力啊？你到位哇？你有能力啊？哎呀，你講个無能力个人，你敢講轉來个啊？你香港个朋友有用啊？呀，你有麼能力个哇？啊，你敢講轉來个吼？你把這間講看下有麼能力个人，你敢講轉來个啊？馬上你敢？啊，你香港个朋友無用啊？啊，幹嘛有啊？你个香港个啊，香港手頭貴咧？那個貴嘛，那貴嘛，手頭貴啊。一隻手頭貴吧？啊，看出來再有毛哦。一隻手頭貴，那就洗清楚啊。啊。啊？你阿媽跟我自家當巴拉人，看來我自巴拉有啊。你咪想無打龍哈，哈生狗種啊，對不對？𠊎大門打開來，來，來，來。無打龍，來做事，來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 ，接咩？啊，莫當講啦，來，來，來。呀，啊，你愛門當巴拉做事，莫當巴拉打開門來啊。呀，啊，莫當講。打開大門來啊！啊？大門打開開來啊！恁樣講你無做誒，啊？你還面對人家幾擺樣啊？啊？ 𠊎乜買人名聲討食隻肉，𠊎乜用條錢人个名聲討食隻肉，啊，𠊎無啥人聽。啊，做人人有較苦啊，有幫佢老先啊，𠊎無騙你，想當當多事情啊，頭先也用了，還有較凶啦，我騙你，你爸仔啦，你兩儕一樣个啦，啊，你叫馬龍了啊，你有得行啊嘛，叫馬龍，做人有得行啊嘛，有苦啊，啊有苦啊，你叫馬龍你，啊有做人呢，有得行啊嘛。Apalagi你無白龍，今日來騙你兩隻啊，講愛騙爸仔鐳，哼，你有凶啦，無騙你，你兩隻聽懂啦，打得反抄誒，正辦你反抄啊，𠊎無騙你誒，正辦你兩隻聽懂了反抄啊，啊，你還毋驚？𠊎無騙你誒，你還有半隻落醫院啊？還有半隻落醫院呢？呀，還有半出去呢？大細客啊，還有半出去。當辦，人有半大細客啊，半出去。你來騙了啦？啊，啊？你把到了了，uang panas di好啊？啊，uang panas di毋好，還有再摘你啊，啊，再摘你啊。啊？佢生本無得弄啊，無得弄出來哇，該無得弄，應該樣个哇。啊，𠊎乜問佢啊，你點打電話來咩？幾擺無理由討論，該無啥啦。呀，無辦法啦，無理由分你啦，無得弄，無特別有錢哦，無加了分哦。無理由分啊，無特別了分哦，半路了哦。啊？無理由分你了啊！佢老公實在人啊，等佢人誒，老公个當時用个用个。你老公實在人呢，等佢人誒，你買麻煩你啊，買啥都好，佢當時用个用啊，佢當把小姊妹用啊。無幾條手啊，哎，幾多十分無打攏，幾條去無五條三條咯，買个名五條啊，買个無打攏个名都五條啊。啊，𠊎驚个無打攏名會搞下去。啊，你無幾個三五條，五六條咯。𠊎驚無打攏个名會搞下啦，哪下搞啦，哪下。啊，哎，買都買夠去，啊，兩三百條个，四五十條樣還買人，買兩三條買人，買不浪錢都七八九十个名啊，啊，這个名都夠便宜个，你个來便宜名去夠便宜，恁便宜啊！你名去定了，人个兩三條了啊，哎，便宜。啊？無打攏tukang minta-minta tidak tahu malu。啊，該先莫講叫安樂人，佢家見面佢無拿垃圾，前面靠那走來。啊？佢無拿垃圾門口，該佢無鐳啊，佢下擺擺，佢有叫啊，啊，叫該把仔當咪買佢，該把仔當咧咪買分佢，該啥咪名啦，咪名，愛哭啊，忙走走了咪分買佢，該佢無下擺佢咪个Facebook叫。啊，該佢講叫落醫院無鐳了啊，啊，讀書啊都講落醫院了啊，驚用酒鐳啊，一百。讀書啊，該个病來嘛，無鐳个病來哦啊，佢講落醫院嘛，啊，啊，幾擺啊。啊？佢都接氣毋到啊！啥樣苦，你本身細學生子也容易會接氣毋到，是𠊎跟你喊恁開啊！你就𠊎个啥樣苦，但𠊎講，嘿，眼呢，啊，自家老爸哩，佢都接氣毋到了啊，喊恁囂啊！恁老恁囂，𠊎不老囂，七老八老惹人刁。接氣毋到呢，還係囂後生子啊！啊，是吧？這個接皮音上講啊，𠊎恁老恁囂，會分人刁。啊，你會笑你無？七老八老，喊阿娘做屋老公屋家，種開個，你也是老兩班好。𠊎老家婆愛若後生時所。毋會笑你啊？啊？你毋會笑你咩？啊？你後生子，後生子，你分後生子，愛養後生子哇，無本事養人，都無人後生子，都講人騙若鐳。你家个廟叫嘛攏一樣个，你兩儕一下開嘴都講200零條，200零條个，買幾擺啊，對佢無恁痛哦，200零條。啊，分若哥鐳了，冤冤枉枉，往天山肚个啊，啊，提門堂擺好到啊。啊，係吧？我大公司山肚啊，還分佢冤冤枉枉啊，鐳啊，分人後生子200零條，現在你講最尾啊。啊？你無年紀了，又分佢鐳用啊？你老爸爸，我幾擺？啊？你分若哥啊，你笑，分若哥鐳還幾擺幾千咯？啊？Apalagi，你講該講哦，啊？啊？啊？Apalagi分後生子騙了200零條，你講啊，嘴啊，幾擺對佢無恁痛。欸，對佢幾擺無恁痛啊。有本事會靠後生子，人後生子本事養佢咯，啊，每個一隻月兩隻月，就講幾擺幾千講騙若鐳，啊，你今日下攏命咧，有一樣个200零條啊，佢命咯200零條，四五百條了啦，你命兩三萬個一隻，坐轉你爸這命咧，今日下攏萬個啊，200零條啊，啊，200零條，樣那個阿三也使佢200零條，無三四條个200零條个。啊，各位，各位，你識佢嗎？佢這副啊，騙𠊎鐳，騙𠊎鐳个，騙𠊎鐳个，騙𠊎鐳个。呀，毋叫啊，叫啊，呀咯，無叫哈。𠊎想毋到佢用激𠊎，搞佢，搞妹仔跌到激𠊎。 Pada hebat dia cowok itu, lelaki kita, tapi nggak pernah sentuh online ni sampai aku. 該就識online个人嚟个，佢爸仔就識online，啊，爸仔落online你脫白下咧，佢个係啊，就拍白下，擺三角鳥拍晒嚟咧，啊咧，該就佢會个，佢會脫个，啊，你無小強幾多食本个咧，小強咧，啊，恁多啊，會幾多食嚟？啊，當巴拉會看个。啊，差毋多𠊎博士了，看佢用買幾擺，啊，腳褲，博士出去了。啊，容易，哎，人老人毋到，都講人騙佢鐳，七老八老。你本事人後生仔本事養佢咯，呀，你係幾個老啊？嘛，差你無本事養佢，佢講你騙佢鐳，呀。人呢，納數理啊，人呢。啊，食嘛你啊，他清楚你，你老花花啦，搞到狗馬龍呢，食嘛你啊，納數理啊，呀。啊，仲有一樣好無？一品色咧，啊，step門樓个咧，很多吼，門跌磚啊，啊，門跌磚咧，係講啊，門跌磚樓樣咧，啊，仲有一般个狗馬龍咧，都加个Sugiono，Sugiono老妹啊，加个Sugiono老妹啦，啊，Granny色咧，咧，啊。毋會笑你啊。Apalagi無打攏，你幫爸仔，啊你幫機會啊，無幫我爸啦咧。啊，剛才你流體多多个，好去寄分你。啊，你幫就幫叫佢，寄到一來分你啊，無加生日一般下个。但你有切講切去哦，大客包了來吼，就使上到阿公个名哦。啊，你鋪排無人鋪排分你哦，啊。啊，無人鋪排分你了，你咪喊苗下龍个，个爸爸呢，个幫你媽香港分你了，你無真正別個都會使玩笑你，啊。你笑還會甲你，甲你打工了，做兵結了，小白切了，啊。你是講，你个鐳了，你會分你個平个，每講啊，這種你做無本事，萬个家己。係啊。啊？你無打攏个講人老婆了，咪得攏心。啊，你無打攏个分人家破手，人家老婆破手比白佢結啊。啊？看你分人講到你無該用，呀，就該開牙叫啊，啊，開牙叫啊，呀。你咧無打攏咧，就這咧，你無人知知啊，你嘛來些啦。你天天發財了呢，你嘛來些啦，無打攏，你都會對番無錢，人會打老婆你啊，對番無錢就係，你諗住你做衰啊？啊？買阿叔自由天同你喺咱定對啊？你做咩諗住呢？你當時唔對啊？啊，無打攏，啊，你會笑你無啊？你看該別處个該，你面敢擺出來，像𠊎做人𠊎都毋敢哦。啊，再你咪不理了哦，不分眾人看，啊，不分愛顧看。你看，就買哦，banggakan diri。啊，啊，是吧？啊，一隻老花姐幾擺你會認識个，放多多就會殺佢哈。啊，一隻啊，老花姐个老幾擺咧，你還會認識个，無打攏，放多多就會殺佢哈。啊，馬上拿來，好來拿去，你都會認識个咯，無打攏。啊。你講人个阿花姐細子，又个阿花花啦，無打攏人个阿花姐咧，細个子擺細強个啊，細強強个呀，還苗龍幾擺啊，佢兩三幾擺還免使。係啊，你毋係笑你啊？問𠊎愛佮你做頭路無？呀，鐳啊，這講𠊎頭啊，頭愛入有了啊，無到去包工了，啊，就這咧，啊，買幾擺，𠊎同巴拉忙時間你無打龍頭無真，買幾擺，當時他真正你上上頭个，啊，上頭个啊。人總分你討去，該幾十分你討去，買幾百分你討去，你就還得討去。買有八年無得咯。你講你安心談啊，心談安到大安談，你講差，你當當面心死，啊。分師傅落到了，分師傅落到个Facebook都會不在，不本來不看。你啊，買幾擺你，你差不多大概你就無見到人，從兩个啦，做啊，還啊，不在，十樓不在。你就無見到啦，做啊，啦，無啦咯。因為感傷，因為感傷頭光啦，佢驚人家打佢，應該，無啦咯。佢本人心頭光，佢會就轉拉拉去，哦，佢無打攏命，你這個咯。啊，佢都係講這個時機啊，啊。你嘛來咧，你花姐還無咩講，叫了叫叫，無啦攏去，該財產條都開呢。阿媽佢出布頭了，佢就看落去，佢有巴掌了。啊，佢坐攏司機，將佢真係做法拉利用，無打攏了。做咩？我來啊！你呢？楊愛，該托尾大个早餐拿來啊！哎喲，我頭那骨痛。啊？托尾大个早餐啊，十幾啊？阿伯早餐。無錯。你望南，kita啦望南啦，佢都無好人了咯。佢幫你个，你毋會這樣吵了，佢無人好幫手个哦，佢無人好幫到佢了了。啊，佢每日送貨个送貨，你望南，kita啦，該苗下攏無好人啊。啊，苗下攏無好人啊啦，佢了，佢無好人啊啦，佢無人好幫手佢了啦。啊，kita啦，該苗下攏人了，白人了，望南。哎，你相信南巴拉講咧，你該下你去那邊吼，你開Facebook都愛跳舞啊，你講你不康，該望南个人不康，用你不康啊，那個是大概第一錯過，錯過，應該跳好了。呀。就你不東西不拿上一看个咧，講白咧，你記得啦。啊，來，今日个直播怎樣？叫海玉妹啊。啊，你無法弄啊，你个經濟都無買，但你在不對看哦。啊，有包帶我啊。你無講愛靠，我你來緊了咧。做下就講，apalagi你出頭鬼啊，你爸爸咧出頭鬼啊，你送貨都，送貨無得弄咧，你無去頭頭，問佢，該佢不去當場，你大包也好去。啊，無去就兩條問佢个，不使落咧，你叫佢洗啊，買丟出來了。啊，哎，幾張這條問佢，少年咧，啊，無得弄啊，今年咧，八條無知道了，你咧無知道了咧，可能你無知道了啊，啊。啊，該係講銀行有收鐳咧，有辦法聽落你人啊。暫時你咩用慢慢到時咧，啊？你屋子走了咧，你哪時鐳走了啊？啊，該你鐳輸啊，忒濟个又講落雨人哦，啊，你咪免到這个無得弄吼。你个樹頭龜咧，你老花花樹頭龜你啊，啊，恁老恁樣智慧哦，七老八老，你个沒有啊，弄到一樣个，兩儕都七老八老，你恁曉哦，所以是恁老啊，看來兩係個生哥。啊，人後生哥，毋多都講人家騙你200零條，你別笑你嘛，也係個開在200零條、200零條个，係啊？你本事愛人後生，你本事養佢咯，啊？你愛人嫩嫩个嘴，會包硬硬強強个，都無本事養佢，會失敗，啊？你把這無本事養佢，啊？愛人後生嘴包硬死，會本事養哇？啊，你咪好弄了啦。啊，一包講人騙你，你騙你，你騙你，你200零條，幾百條，啊，你就你無，你兩三無照鏡啊，人人毋到都講壞人，啊，selalu人人毋到無講壞人。Apalagi你無白弄呢，你這，忙好來啊。仰般忙來你這，過張這，鳥類這，你會分你買咗，啊，加上你這，你別個頭个哦，白強強个，你這，你這八加里八个這，該提門堂个做啊，再講你啊，賣棺材了啦，毋會搞下你死到分人封殺。分人啊？啊？你發財了啦？啊？你加上你，你死到分人封殺，你無真正講人呢，天了个啊？啊？人後生嘴人毋多，呀，買幾百你講講啊？哎喲，會笑你無？你會笑你無啊？人後生人人都，人毋多啊，講人騙人嘞。哎。啊啊啊啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，兩儕條子，用那隻無講去巴黎。啊，兩儕來條子，啊，用那啊？哎，老家伙。啊，老家伙欸，啊，𠊎係你个毛澤東，幫骨那，毛澤東先生洗幾擺毛澤東啊。爸爸尿白呀，佢打開來本來毛澤東洗啊，人講，講你尿白，那邊多多才有个吼，啊，高八萬漢樣啊，啊，馬上都好了，另外因為洗牆來，家裡个才有咧，毛澤東淋落去咧，就洗牆來。毛澤東你个爸姐洗幾擺呀？幾擺，爸姐幾擺啊，人洗，你个洗牆來，啊，吹過你啊，這裡變个就叫變个咧。從你上啥个人呀？你無白龍啊？你爸姐，你叫馬龍咧？你selalu个洗咧？你會拿刀龍拉本下來咩？你面咧，龍下來吧，隨便靠電去啊。啊，毋會笑你啊，你三儕。啊？假如無你對个老婆走啊，細婆還婆子毋對手啊，連阿叔阿舅天龍幫你歇到下對啊。啊，pergi, pergi sana, pergi. Pergi sana. Semuanya apa yang kamu punya, bawa pergi, pergi sana. Ah, bye bye, nah, tengok you kiau ah. Nanti人心肝痛啊，不然啊。哎喲，今日个笑𠊎，當買木這邊，無人吹過个，哎，等一下先同你過來咯。你都講acting个人呢，吼，啊，你還會acting了啦，你都講acting个人啦，啊，都講acting个人啊，我講，啊，現在該也會怨都算了嘛，人啊，實在無法弄啦。愛operasi把食管个啊，大自家愛開刀了，愛開刀啊！醫生講愛開刀，愛operasi一下咯啊，tapi愛食，還食管啊。你是哪个啊？就係醫生交代麼个，愛operasi開刀吼，無食管kan，這个食管个。那時間，注意kan，醫生稍微知啦吼。啊，啊，應該毋會講恁長啦，醫生稍上去一下啦。啊。啊。係話98日過年了啊，90零日過年了，佢呢，佢rencana了，佢rencana了。聖誕該兜，Natalan該兜啊，啊，該botak攏咩咩。金融資金分𠊎，陳爸爸生過來，啊，咧，啊，佢咩，就平平生啲咯。Tawarkan diri咯，花姐，愛𠊎下手無，愛𠊎幫佢無，哈？啊，愛𠊎幫你無？Tawarin diri，menjualkan diri啦。你分明啊，像壞騙了啦。啊，到你香港啊，在香港啊，在咧，人人歇到咧，無自己咧。在有來時人咧，問你愛佢幫無咧，呀，佢tetap有rencana咯，兩班rencana，去明年了呀。啊？你怕麼儕可以聽啊？啊？免毋到1500分jadi啊，恁樣啊，你免去十八差500千个免，當200千个免啊。有人當200千个免，啊？係吧？這條人爭200千个面啊，巴沙蘭个啊。啱淒涼誒，容易呢。啊，淒涼啊，這面去頂到人200千啊。啊？那咩苗下龍女啊？啊？見資源啊你啊？Good，那個good你見資了，good你見資了，你Facebook都愛擺，擺你幾擺分人看，那今日老公還衰會撞車撞啦，望今日咧幾擺摸摸人咯，呀，河北摸摸掉衰人咧咧。呀，你老公講你咧還衰啊，撞車吧撞到變中風中了咧，那，咧咧咧手指送上門个你咧講吼。哎，無手指擺咧送上門个嘛，指擺摸摸人咧，你看該狗馬龍咧，指擺摸摸咧，該个老公是掉衰下了，毋撞車變撞車，啊，會掉衰下了，明明曉行个啊，變毋曉行。啊，你擺你把遮，莫搞苗下龍來啊呀！啊，面會錯，按到去惡點就人世過事哦，你兩儕嘴哦，啊，係吧？啊，你兩儕嘴咧，去保救人世過事咧，這裡咧，啊，你也莫搞苗下龍來吧，呀，啊，𠊎就先香港是袂可能愛你兩儕，愛你兩儕人世過了，你莫个按是非啊。一隻蘿蔔尾恁老恁多是非哦，恁多心事啊！啊，你講人該講人啊！啊，搞好佢係你兜儕來子咧，搞好佢兩儕細婆咧，搞你兜儕妹子，搞好佢兩儕爸爸个細婆來講咧，你兜儕朋友家庭咧，衰啊！你難頂難當个家娘啊！呀，該咩嫌心口無，嫌馬龍無个，你注意點个，別這。衰啊！你也老家娘咧，衰啊！你把心思啊！當照人細婆子，是啊！日日毋到，照人世界，咪幾擺為你花姐，哎喲！自家單儕不落曉無講人，騙出若鐳，係無啦？你無不落曉，袂下打開來，啊啊！你袂下煞抽開來啊！哎喲，真个，哼！呀，jadi咧，你無點點咩？使你兜後尾啊，尾啊，幾擺去啊，不是？啊，幾擺去普通嘛，去嘛分人掉了个，你苗下龍咧，你甲花姐你兩儕一樣个，一儕都毋會脫袂下，脫咧脫下分人看啊。你都，你係在Facebook都會脫啊，一儕pribadi脫啊啦，你兩儕都一樣啊。你比該兜儕又過去，啊，你比該兜儕个妹子咧又過去。哎，你無去呀？哎，你兩儕人無去咧，你花姐無去啊？甲你苗下龍無去咧，你兩儕都毋會分男子人騙啊，分倈子人騙啊？啊，係吧？啊，jadi你無該人人啊，你單該人你單儕呀？你毋會去咧，你毋會分人騙啊？當真真啊？啊，你該人你單儕呀？你無去啊？你毋會分人騙，無看人用到鳥啊？別儕來用啊，分人騙啊！從前人家還有分來人騙啊去。啊，還有分來人騙啊去，還破笑。你兜來人把握，騙佢來走騙，就騙走騙到去來。厲害，你無騙，驚死人騙。你來个。呀，這種人應該騙个啊，應該分人騙个。啊，啥人人走騙？哎呀，話來个那個，佢就無法弄做山啊，無法弄咩，甚至做个狗狗吼，啊，甚至做个狗狗穿戴吼，啊，無法弄就面都面到去來人鬥哦，啊，真真哦，啊，人鬥哦啊，今日法律無檢轉哦。你面海哦，你做生事吼，扮來扮來你哦，啊，你無法弄去扮來扮來你去，愛曉偷食，愛曉洗嘴哦，像樣樣人哦，啊，差不多不行分佢看啊，沒有上200條咯，哈哈哈哈，記得記得我老啦，差不多問佢看無法仔，𠊎會分你看呢，啊，你分𠊎200條，上200條，這樣啊，你就騙別兜个來啊，這樣你看嘴嘛。就用三年看嘴人嘛，呀。一下打電話分人都會拉大髀，會跳猛人，哎，驚死！啊，𠊎打，佢打電話講，哎，佢會拉个大髀了，會个猛面來啊，啊，驚死！你話這人，也打電分𠊎下咧，會跳猛啊，會拉个大髀咧，啊，打佢個很無理由猛啲咩，應該咩啊？哎喲，真真个，呀，看到真準哦，哎呀，老人，嘿，嘿，啊，有微微啊，你有看？哎，講白个啊，靠前門个馬苗啊，弄个咩？會跳猛，也會跳沙龍，哎，真準。先拉个大髀咯，呀。你出門𠊎淡薄仔，𠊎先在个苗弄馬大哥好看。哎喲，花姐，別嚇死誒！你咪先在，認真呢。啊，該都老啊。問佢先在話，个苗弄馬大哥好看啊。哎，該狗媽哥好看，該先在哥好看。呀，哎喲，呀，會跳猛啊，有問𠊎啊。花姐，呀，咩樣好，𠊎想，哎，你買啥嘛？一下打電話分𠊎咧，會跳猛。就問佢先在个苗弄馬大哥好看。佢少少錢來拿个大髀，𠊎大髀會輸佢無用。佢總是若鼻本來看佢把𠊎嘴袂硬，花姐𠊎嘴當巴拉嘴袂硬个。哎，咪小錢會來呢啊！你記得記得啦吼，𠊎兩用硬个，你講什麼？𠊎說你做做，𠊎說你咯，花姐。𠊎還無打你面子。咩？一下打電話分𠊎會跳猛个，會跳沙龍啊！啊，會跳勇猛拍晒咧，拍晒勇猛咧。啊，佢問佢先在个，苗下弄馬大哥好看啊。你看佢對會做毛个，會講毛个。啊，哎，花姐你知老未幾擺？啊，你兩儕都一樣个。拍白哈？呀，一條薄褲咩，用來真正个細衫褲樣，那用一條啥，哎，legging个內褲咧，legging个啊，有真質有真質个啊，拍晒來啊，啊，一條拍白哈都做上行上行哈。𠊎講你个話仔，毋係常常小強，𠊎你咩用心啊？𠊎你咩用心？毋係講小強，呀，𠊎說你个啊，𠊎咩你咩用心？呀，𠊎你咩用心？毋係講小強啊！你講𠊎打電話打分𠊎咧，說苗下弄，你咩用行上行哈？一條个薄褲咧，用个苗，肉色肉色來咧，呀，哎，个抹抹，用个抹布抹布又對个。一條拍白哈都行來行去，呀，問佢先在會過靚了，無个苗下弄馬大哥靚了。哎喲，𠊎就，真公道去大家，哎，毋好看都難啊，哎，問自家恁樣好看，啊，恁樣好看啊，較難啊。啊，你老人家無心就靚啊，無，吹過啊，把那個用你吹過了啊，自家啲事情咯，呀。自家敢生啊，把來看你个天那麼就樣短短樣个，啊，又戴目鏡噴噴樣个，你按上鏡目鏡無戴好了啦，又敢講佢靚啊，靚房啊。啊。Memang fakta个，fakta个ya，打分个，872个，𠊎下个前端老婆難个kan。Mungkin makai，驚話攏去配个，但巴拉阿太也下，看暗佢做事轉啦，像佢拿時間那个打來啊。你啊4點零5點香港个時間，佢做事轉了。37點，7點零咧，看暗佢打來啊。就講苗下龍个生死了。佢嫌間苗下龍凊彩恁濟了啊。你看𠊎爸爸無信會輸个狗馬樣。啊，會輸个8連金樣，你看𠊎無信樣，你忘記，佢就走啊，去人人去，去人人去，來个跟到你妹地上，个出門出路啊，啊，你去擺到該厝啊，該擺到你厝了，啊，該擺到該厝啊，你擺到你厝啊了。係嘛？啊，時辰各樣行行出啦，該去哦，該个客仔就，該Samsung就拿个，該去分𠊎看，哎喲，阿媽就跳袂下。該兩班人吼，就做出來，人家用个薄褲樣拿來拍晒个咧，該是內褲，𠊎講該是內褲，用拍晒个內褲咧，四四方方个咧，拍晒个。啊，故所應該下講小青啲，之前小青還下到你未識看你樣哈，有小青問𠊎識看你無啊？用一下打電話啦，作拍袂下，小青都講𠊎知啊。哼，還有講小青啊，講作拍晒个薄褲啊，講，有人識看你啊，講，小青問𠊎有人識看你啊，巴拉，未識用講啊，講，啊，為頭猛啊，佢為頭猛拍晒个吧？啊，為頭猛拍晒个咧，該拍，該用猛拍晒拍晒个樣啊，行路行下，啊，佢面你咪心死，你啲面上來看牙衰嘛，該咧，還是會可能，還是會可能咧，怎麼个講出來咧？講佢啲𠊎有老婆咧，過來佢，𠊎老婆咧，今日恁好咧，係講佢識𠊎老婆是咁，剛剛頭先講到把聲門口。呀，係講認識𠊎老婆來講呢，係吧？啊，當𠊎老婆無个靠通電話來講呢，佢只敢講頭先看呢，佢點點咩个大髀个看呢，𠊎身材馬扎過這樣个，拿个大髀，形容看上去樣个講呢，佢毋知佢做麼麼麼過來，佢叫用咩用咩，咩咩，𠊎無真个過人啊，用咩用咩咩用啲，你家來自應該講咩嘛，用咩，巴拉𠊎無先拿手機啊，你看啊，呀，𠊎無先拿手機啊，用咩咧，用咩咧，用咩，咩，送分人家看啊。那我啊，用那個苗路嘛，無先馬上過講，你把這邊沒有哩，再，呀，你像像俺人用人，講啊，再袂硬我哈，啊，該就還不分你看的咪，嘛來啊，你沒小講啊，啊。到个身材哇，甲條袂下就講，哎，𠊎無性格袂好，攏啥好看，這都是做做，這毋會做了啊，佢講啊，啊，這都是毋會做做了啊，袂好攏過做。袂好攏，眼睛尖呢，𠊎講，愛殺出出來啊，佢還無性濟到點下啦，呀，有無性用筆辣筆辣這个筆筆啊，筆筆該筆啊，哈。啊，你無信你筆該筆啊，都是也筆用啊，啊，啊，都是裂裂都無看了。擺條袂下个，擺條袂下啦，啊，袂下拍晒了，啊，就做條白褲个啦。用啊無性格，袂好攏馬大哥，將成個面个大髀，佢用來用下擺用个，用个架个哦。該因為這個出無有啥來，無有啥來用啊。面會像賊个，你看下个面，像自家人類，像个賊樣啊，一模一樣啊，你這个賊來啊，你阿婆，你無分佢落若屋啊，同你講，你做好偷人个東西啊，你阿婆，人也毋像人，鬼也毋像鬼啊，你係賊來个，也咩烏白啊，你賊來个，𠊎同你講，你阿婆係賊來个，你有啥無分佢入若屋啊，無分佢落去若屋。也像个賊樣啊，一模一樣啊，你這个賊來个，你阿婆，你無分佢落若屋啊，同你講，你做好偷人个東西啊，你阿婆，人也毋像人，鬼也毋像鬼啊，你係賊來个，也咩烏白啊，你賊來个，𠊎同你講，你阿婆係賊來个，你有啥 出名好你苗龍啊，你恁樣跌落都出名啊，也咩个老賊樣吼。啊，哎喲，苗龍呀，啊，也咩个老賊啊，啊，一堆人呢，啊，啊，TikTok分人post啊，有呢个苗龍，啊，啊。家爸姐，佢用啥都一樣啊，幾百年還在呢。啊。 一模一樣啊！你這个賊來个，你阿婆，你無分佢落若屋啊！同你講，你做好偷人个東西啊！你阿婆，人也毋像人，鬼也毋像鬼啊！你係賊來个，也咩烏白啊！你賊來个，𠊎同你講，你阿婆係賊來个。你有啥無分佢入若屋啊？無分佢落去若屋下，毋係佢偷若東西啊！你阿婆係賊來个，你看个面，也毋像唐人，也毋像番人啊，屌若姆雞啊！你賊來个，若姆分人屌樣哦，你啊，若姆个雞巴。哦，个面會像賊个，你看下个面，像自家人類，像个賊樣啊，一模一樣啊！你這个賊來个，你阿婆，你無分佢落若屋啊！同你講，你做好偷人个東西啊！你阿婆，人也毋像人，鬼也毋 Mà tông tiền du à, lục bao nhiêu? Cá lăn bài gì cả, cá lăn bài gì cả, cá mèo. Cả bọc bọc giấy không nghe, bọc cá lăn bài gì khỏi mà tông tiền được thì phải chịu chứ. 像鬼啊！你係賊來个，也咩烏白啊！你賊來个，𠊎同你講。 Dạ, 打電話會忙个哇。 你賊嘛。 啊，係咩會忙咧，都擺擺下功夫啊，輕鬆啊。因為啲小禮品無用哦。特別三人講話哦，𠊎每日來幾分鐘啊。呀，學電話學𠊎啲下打電話一下去啊，忙比我花姐會聽嗎？有馬龍都聲𠊎喲，咪幾擺哎。啊，你真正破鐘頭啦，你看啊，啊，啊，破鐘頭啦，破鐘頭啦，哎呀，哼，你看啊，哎呀，啊，啊，攏大字，啊，攏大字，哎，攏大字啦，哎，你看啦，哎呀，啊，啊。哎，敢敢berani post，敢敢berani咧，來片啊咧，哎，啊，你看，講咧來片啊，講老人咧，敢敢berani post啦，啊，film baru樣啊，啊，啊，看啦，你看阿公，阿公咧來片咧，老人咧，老人咧，阿公啊，啊。 TikTok有無數个个吼。 啊？啊，你Facebook都，你Facebook都做好人啊，來片啊，TikTok都做壞人啊。啊，敢敢berani啊？啊，用你啊，不給，不給，不給，還有沒？還有沒？啊，啊，你看啦，敢敢berani post个咧，kawan。啊，該來片啊，看啊。 你啊，你阿婆。況，你無分佢落若屋啊，𠊎同你講，這就係偷人个東西啊，這況，人也毋像人，鬼也毋像鬼啊，這係賊來个，也無烏白啊，這賊來个，𠊎同你講，這貨係賊來个。你有啥無分佢入若屋啊，無分佢落去若屋下，毋係佢偷若東西啊，這貨係賊來个。你看見面，也毋像唐人，也毋像番人啊，屌若姆雞啊，這賊來个，若姆分人屌樣哦你啊，若姆个雞巴。哦，見面會像賊个，你看看見面，像自家人个，像自家賊个嘛。 中啊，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 中啊。中啊。啊，𠊎今日話哈，大家，啊，今日愛去洗羅炭啊，愛去洗羅炭，保重佢嘛過身啊，吼。 OK。 啊？ OK。 保重佢嘛83歲啊。保重佢嘛83歲啊，啦，啊，毋係，啊，阿強啊，阿強，阿強，啊，阿強个爸。今晡禮拜𠊎成日無愛先，就講無个買去洗羅炭啊，保重佢嘛過身。啊，拜拜啊。有馬龍，馬仔你問啊，跟自己咧。啊，你兩儕都一樣个哦，認認認毋到啊，啊，連連講是講反咯，啊，啊。Ah, lah, kok tadi saya di warung ada cerita pemalas Aceh luar negeri saya dengar, ajak malu di Singkawang udah banyak yang cerita. Alung Chin teriak-teriak, kadang sampai subuh. Eh? Kan ni lah kong, hang, Henry. Nah, toko kopi cerita kau satu keluarga, toko kopi cerita kau satu keluarga, enggak salah Thomas Aken juga ada. Lah, kok tadi saya di warung orang cerita pemalas modus Aceh. Abe kopi tiam, Maimunah. Ah, di Singkawang ada banyak yang cerita karena Alung Chin teriak-teriak. Ya. Ah, siapa yang modus lo ayo, daerah mana? Dekat daerah tempat jual bakmi Alianyang. Ah, abe kopi tiam. Ah, bikin, ah, ini kong gitu ha. Ah, bikin kopi tiam, ke tiam kan to ah. Bikin kopi tiam, mai bikin, ah, kali kopi tiam so ah, bikin. Nah, jen pen liu. Kamu nah, ngai mi hau tu kong ah. Ya. Ya. Abis kan mai bakmi ayam mai. Kah? Ya. Jalan Alianyang abis bakmi mai, kan mai bakmi ni. Bakmi ayam ni. Ni kong kamu yang muda. Ya. Ah. Apalagi kong kopi tiam. Iya. Kamu cari dia, ntar aku cari aku yang kena, yang kena. Oh, makanya, kong bui kan, kong bui nan sai kong. Ya, ni theo kampung sut lai ha. Ai, ka, ni mau lai ya, kai, 13、17、18、19、20 ya. Abis kai kopi tiam. Ya. Abis香港啊，這台灣个騙个，kan你看頭一隻揸出來咯呀，modus咯，呀。冇啦，哎，modus yang，都分polisi載去咯，呀。Ya, langsung打電分Pak Ivan, 打電分Pak Ivan aja, Pak Ivan cong aja. Pak Ivan meeting apa ya? Ya. Kah? Kam-kam aja. Mong kam. Pak Ivan meeting apa, Pak Ivan cong aja. Sang kah? 你在隔壁店沒講。講幹嘛無食會啊？Itu apa adanya. Ya，你siluman你想愛食你這个。Ya。你這世界上咧，萬人哦。Dunia ini tidak ada orang bodoh lagi ya. 你會明啊？拜拜。